Lechen, Pwamya, Tinyamya. Puramya Swa Hojaro Mugere. Tata Tinyato. Engoutra Nikema. Tinyan Khonabane Padabiro. Chinsen Taku. Laina Chintomo Sobiro Hojatara Chit. อภิธรรมตัวอาภิญญ์ပြောมั้ยဆိုလို့ရှင်ติญญาလို့ဆိုတဲ့အရာဟာပွားများရမယ့်အရာမဟုတ်ဘူးခဏငါးပါးထဲမှာကြည့်မယ်ဆိုလို့ရှင်ရုပ်ဝေဒနာติญญาသင်္ခါရလို့ဝိညာဉ်လို့ရှိတဲ့ထဲမှာติญญาလို့ဆိုတာပွားများရမယ့်တရားတွေမဟုတ်ဘူးသို့တော်လည်းမြတ်စွာဘုရားကติญญาဆိုတဲ့အမည်နာမတက်ပြီးတော့ ပေါ်မြရမယ်အရာတွေဟောပြောထားတာတွေရှိတယ်။ဆိုတော့အနေစာတင်ညာဒုက္ခတင်ညာအနတ္တတင်ညာနဲ့တင်ညာဆိုတဲ့စကားလုံးကိုတက်ပြီးတော့ဟောတာ။တခြားနေရာနဲ့ကြည့်မယ်ဆိုလို့ရှင်တင်ညာဟာဖြစ်ပွားစေရတဲ့အရာမဟုတ်ဘူးပေါ့။သစ္စာပြဟောကြားတော်မူခဲ့တဲ့သဘာဝတရားတွေထဲမှာပိုင်းခြားရသိရတဲ့အဘိညာယတရားဆိုတာရှိတယ်။ပရိညာယတရား ထူးသောညာဖြင့်သိရမယ်ပရိညာယပိုင်ပိုင်ခြားခြားသိရမယ်ပရိညာယပြောမယ်ဆိုလို့ရှင်ဒီပညာဆိုတဲ့တရားမဂ္ဂင်၈ပါးထဲမှာပါရမဟုတ်တဲ့အတွက်ကြောင့်ဘာဝေတ္တပလို့ခေါ်တဲ့တရားမျိုးမဟုတ်ဘူးပရိညာယပိုင်ခြားပြီးသိရမယ်တရားဒါကြောင့်မို့စာပေကျမ်းဂန်ထဲမှာတင်ညာလို့ဆိုပေမဲ့လို့တဲ့ပညာကိုဆိုလိုပါတယ်လို့ ဒီလိုဖွင့်ဆိုထားတာတွေလည်းရှိတယ်ပေါ့နော်ပညာဆိုတဲ့အမည်နာမနဲ့ညီညွတ်တာကိုတော့ပညာပဲသို့သောပညာဥဆောင်ထားတဲ့ပညာမျိုးဖြစ်သည့်အတွက်ကြောင့်ပညာဆိုတဲ့စကားလုံးကိုမသုံးဘဲနဲ့ဒီနေရာမှာတင်ညာဆိုတဲ့စကားလုံးကိုသုံးထားတယ်နေစတင်ညာအနေစတင်ညာတရားတွေမှန်မှန်နေတဲ့မြဲတယ်လို့ထင်ရတဲ့နေစတင်ညာတစ်ခုပျောက်သွားအောင် ဆိုရဆက်ကြည့်မယ်အနိစ္စတင်ညာတစ်ခုဖြစ်ပွားအောင်လိုရမယ်လို့ဒီလိုတင်ညာဆိုတဲ့စကားလုံးနဲ့အမှန်မှားနေတာတွေကိုမှန်ကန်တဲ့အနေအထားမျိုးပြောင်းလဲပြီးတော့ပေးတာဖြစ်တော့တင်ညာဥဆောင်ပွားရမှာကတော့ပညာပဲပွားရမယ်လို့ဒီလိုမှတ်သားကြရမှာဖြစ်တယ်အထက်ကရာတွေမှာတော့ဘယ်လိုဆိုတော့လို့ဆိုနေစတင်ညာလို့တင်ညာကောင်းတတ်ထားပေမဲ့လို့တဲ့ ပညာဆိုတဲ့အမည်နာမကိုသုံးပြုပြီးတော့ပညာကိုရည်ညွှန်းတာပါလို့ဘာဖြစ်လို့ဒီလိုဖွင့်ရတာတော့လို့ဆိုပညာကပွားများရမယ့်တရားမဟုတ်ဘူးပရိညာယပိုင်းခြားသိရမယ့်တရားမျိုးဖြစ်တယ်ပညာကသာဘာဝေတ္တပဖြစ်ပွားစေရမယ့်တရားဖြစ်တယ်ဒါလေးလည်းသတိထားဖို့လိုအပ်တယ်ပေါ့ ဒီကားတွေကြတော့ဘယ်လိုထိအောင်ပြောတော့ဆိုအနိစ္စပညာလို့ဆိုပေမဲ့အနိစ္စပညာလို့ဆိုကျင်တာပါပညာဆိုတဲ့သကလုံးနဲ့ပဲဒီအသုံးကိုသုံးတော်မြတ်စွာဘုရားဟာဓမ္မတာမိတရားရဲ့ပိုင်ရှင်ဒေသနာဝိလာတာဒေသနာတော်ကိုတင့်တယ်စံပေစေတဲ့နေရာမှာဟောတဲ့ပြောတဲ့နေရာမှာမြတ်စွာဘုရားအမတမ်းကြွမ်းကျင်တဲ့ပုဂ္ဂိုလ်ဖြစ်လို့ ပညာကိုရည်ညွှန်းပေမဲ့လို့တရားဝေမှန်မှားနေတဲ့တင်ညာဆိုတဲ့နေစတင်ညာကိုပယ်ဖြတ်ဖို့အတွက်အနေစတင်ညာကိုဟောရဒုက္ခတင်ညာကိုသုခတင်ညာကိုပယ်ဖြတ်ဖို့အတွက်ဒုက္ခတင်ညာဟောအတ္တတင်ညာကိုဖယ်ရှားပြဖို့အတွက်အနတ္တတင်ညာဆိုတာဒီလိုဟောတာအဲ့ဒီရှုထောင့်ကကြည့်မယ်ဆိုလို့ရှင်ပညာလို့ဆိုပေမဲ့လို့တင်ညာနဲ့ ပညာကိုဥတီထားတဲ့ဖြစ်ပွားစေရမယ့်ပညာမှန်ကန်တဲ့အမှတ်တခုကိုအခြေခံထားပြီးတော့မှန်ကန်တဲ့ပညာကိုအခြေခံထားပြီးတော့ပညာကိုဖြစ်ပွားစေဖို့ဆိုတဲ့ရွယ်ချက်နဲ့ဒီလိုဟောတယ်လို့ဂိရိမန္တနာသုံးပါလေမြတ်စွာဘုရားတင်ညာ၁၇ပါးတင်ညာ၁၀ပါးဆိုပြီးတော့ဟောထားတာရှိတယ်အဲဒီမှာလဲတင်ညာဆိုတဲ့နာမည်နဲ့ဟောခဲ့တာဟောရခြင်းအကြောင်းကတော့ခုနကပြောသလိုတင်ညာဆိုတာ
มันมีได้ได้ไหมมัดทาร์ได้ไหมตีได้แต่ไม่ใช่แต่จะมูเอลูมัดทาร์ได้มัดดีฮะมาเย็นนี่ดีด้วยจ้ะเปียงเลยบีโร่มันกันเนี่ยมีเนี่ยมัดดาวุเอริเปียงเลยบีโร่มันกันเนี่ยมีเนี่ยมัดดาวุสระเปียงยามาบาเวเนี่ยมันเชฟูเลยแต่จะมูลูเปียงยาลูเปียงยาโกอุดีทาร์ไปไหมลูเปียงยาสระนั่นไม่ได้ไปดิลูฮอร์เลยลูเดี๋ยวลูกเยาว์ เออเลี้ยงปลาเมียเต็มยามเมียพูดเรื่องเดียวตั้งแต่ยามมาเลี้ยงมาสัวไม่อยู่เกเรชัดดีมีอะไรสิทุเลี้ยงมาสัวไม่อยู่เกเรชัดดีจำเป็นบีร์มามาอยู่เมียเนี่ยเชื่อเชื่อลูกเมียอ๋อเต็มยามวิปปันลาตามาอยู่มูจิดีวิปปันลาตาสุรา ป้าป้าเชียนลุเลยป้าตาเบียนเนี่ยฮัลลูซินเนชันลุเลยเบียนเนี่ยมาเย็นนี่ที่เอาเมียเอาหนีพี่เด็กแต่แกมันนำเขาฟูมันมีอะไรอยากกูมีอะไรลุที่นี่เลยเสียอะไรมันกูชนะอะไรลุที่นี่เลยกูมาไปเนี่ยอยากกูไปเนี่ยลุที่นี่เลยสุดเลยเอริเอเทียนเมียฮะอันนั้นชาชิจาร์ลาสวาโดตันยากันอีสัตย์เดินลาลาพี่เด็ก ที่เที่ยงนี้เจ้าเกี่ยมบุไม่ได้มาเยี่ยมเลยเอริเที่ยงบ่มาอันนี้นี่ไล่ลาเรียกข้ามามาเย็นเนี่ยไม่ใช่เมียวาระที่ลูกบอกละแต่เจ้าบุเป็นยาสุรเดชบอกเดียกะสิชาเรียกยาเด็กคุ้มหูเป็นยาเป็นยาเวียนเลือดสูบีระเป็นยาเยเวียนเยเป็นยาเยเลือดสูบีระ วิธีแบบมาอดีตตัวมิวสุระค่อยชาบยาทาร์เรเทมเป็นยาดีสุระอาอพยองสมัยไม่มาทาร์เรได้ไม่ดีชูรูชาจัตีไหนสมัยสิแต่ว่าพออีกเรื่องหนึ่งดูเดียวก็จีนเลยเลยสิจะสนุกกว่ามาเลยทาร์เรมาทาร์เรเราเด็กขับยันด้วยเลยค่ะปงจันเปียงเลยเลยสิมันไม่มีอย่างสวัสดิ์พระมาด้วยเรื่องอ่ะดีลูก สามีปงจางก็ทำอยู่นั่นแหละข้าจะรอดูว่าเอสไตล์เปียงทาร์เรข้าจะรอมาดูเปียงยามันนี้นักโกรธว่ายามันมาบ้าเวเนดูทาร์เรยามันจะเลยเปียงนั่นแหละข้ามาดูเปียงอะไรรู้สึกมาทาร์เรได้ดีวันนี้เรื่องอะไรดูเรื่องลูดิอาไปเนี่ยข้ามาโอ้มันไม่มีเปียงแต่ถ้าพี่วันนี้เรื่องดูเรื่องลูดิอาไม่ได้เช่นจะมันไม่มีเปียงมาทาร์เรได้ไม่ดี แล้วจะมาลูกเจ้าอยู่จะเรียนมาล่ะมีมุมมุมเจ้าอยากเรียนมาเขาเสียเห็นอยู่ดีสบีรอดเต้าจ่าละนี่มันเนี่ยโมเลนอจีไรเดียวตีกองเห็นอยู่ดีเพี้ยเขาเสียเนี่ยตีกองตีกองอะไรตูดาโก้เอ้เขาเสียสุดเลยมาเดียร์ชีรุงอารมณ์กองเลยท่าตีกองตีกองรู้เลยดีอ๋อโตเนี่ยอันเท่ากันอันรู้เบียร์อะไรมาเรื่องยาเต้าทาร์สโร ไปเที่ยวมันชัดเจนเออมาตามมูสุระสิชาเรียดคือเราไม่เข้ามาเยี่ยนสิมุเที่ยวหาอันยิ่งเบกุสองตัวเรียกข้าจะรู้ไม่ทราบว่าอะไรพิเศษกันนะบอกน้าไปเฮ้ยได้จะบอกลูกมันกันเรื่องมันเป็นยังไงคือเป็นยังอุสังบีร์ลิจิมเบวุยาสับยาดีเท่าไหร่ก็พอละเออดีพออีกเรื่องหนึ่งน่าเลยยังมา เต็นยาโก้ป้าลุสุระเต็นยาสุระเสด็จเดียโก้อำมาเต็นยาโก้ตัวป้าลุกขึ้นมาโมบุมันกันเนี่ยมีนตะคุเนี่ยมันกันเนี่ยอดีตยังโก้เชี่ยขันทาร์เนี่ยเทียนมีนตะคุส่วนใหญ่เอาลูกผู้ติดลูกย้อนนะว่ายังมาเต็นยาลูกไปติดลูกมาแล้วอันนี้ว่าสิอ๋อปริญญาเดียรู้ภาวิดาบะเดียรู้ปะฮัดดาบะเดียรู้ เนาะที่สิกาดาวดียาบาวิดาวดียาคุยชาเรียกเข้ามาเตียนยาสุราดูขัดที่สาเรบาร์เรบาบิโลดีจารอบว่าใครนี่ร่ารู้นู้สบีร์อ่ะฮัลโหลมาเย็นเนี่ยลูกเสียงแก่เช่นนี้จ้ะเอ็งลูกสุลูรามาฮับบูเตียนยาโกเตียนเนี่ยเป็นชีพเชฟผู้ด้วยยาสับยาดีสักลูกต้องทำเอ็มดามันลีมาปั้นนั่งสวดต้องนี่สัตย์เตียนยาโกชีพเชฟเช่นเอาอันนี้สัตย์เตียนยาลูกย่อเลยเอ็งลูกมาอุเบนเนี่ย
nay sa pinya wu chip chepu, ani sa pinya lo suyin. Tayana rebu gua de mute mi pshito. Nay sa pinya belu jong, ani sa pinya ilu pshito aya tale. Yotui to ana india shiri. Taja wu mi aso biaga, nay sa pinya wu, ani sa pinya ne pepshe melu. Ani sa pinya sura mi wu, pomya ato po. Aku di ni ama. Di dalam mah tanya kena bar, licin pamiya, tanya mnya, pergi dulu dulu. Tanda yang malar eh, mari, mengganggu ya lah, cuci suri ya lah. Adinya usang biru, mengganne ane tahu je, jangan li biru, macamu, sekeh mas sudah orang mampu sura. Imiru dana ma pshipao chosa jaya amelu. Hidau dango nyasavya sarekha. Tati ma bhikhavi tenya. Ma tenya. Tomo tenya go udhithare tenya khanamyore. Eri tenya khanamyu. Bhavita bahuligata. Kudana ma pshipao lo me. Dupala lo. Bhavita sura. มาพิจิตรเองพิจารณ์ลงพิจิตรเองพิจารณ์ลงแต่กรรมฐานเราดีนักขึ้นเนาะมาพิจิตรเองพิจารณ์ลงไหมพิจิตรเองตัวว่าลองลงเอ็งรู้ตัวว่าลองลงรู้รู้ได้ขามาเลยแต่ข้างในข้างเรื่องเราว่ามาโมบุบุลีกันได้ก็เจนเจนเราว่าไหมก็เจนเจนเราว่าที่ที่จะคนบ้าก็ไม่มีด้านหน้ามา มาพิจิตรเลือดเสียงพิจิตรเอาพิจิตรเลือดเสียงเจนยิ่งแท้ๆพิจิตรเอาเอ็งรู้จูซาพ่อแม่อัฐุลามะส่วนพับเสียเลยเด้มหาพลามหาเนตันตาชิมาโดปจูดิอาเซนเซติยาชิลานัยเนลุสโลเลงเงียชิเดจูอะไรไม่ได้มาชิมาเลยเซนปัวนาเรจูดิอาเรอะไรไม่ได้มาชิมาเลยเป็นลุสโลเลย ที่เดียร์คนบ้าก็ไม่มีรถนั่นนะมาพี่ป้าเราจูดาอัฐุธามเองสโลชิมาเปล่าเลงเงี้ยจูอะไรมันจะมาจีเจเร่มาหาหนี้นั่นนะเสงเงี้ยเสงเงี้ยพี่ป้าเราไม่จูเสสกันเลยมันจะมาจีมาเร่เบียดีเอาอย่างตั้งเลยเลยสิเอามาดองกันจ้าเอามาดับปริยอดานะไม่กันที่เอาอย่างไหนเนี่ยก็รู้สึกนะเออที่เดียร์คนบ้าป้าเจมส์ พระบาทเวนตุราเจนุมีเรื่องดังด่านในใจเลยในวันเช้านะที่เดียร์คนบ้าป้อมยาอัฐุชิงานนี่วิโรผู้สองปีไหนเนี่ยตัวเองส่งแต่ปัญหาอเมริกาไปพิจิตรแต่จริงๆเนี่ยในวันกูผู้สองปีไหนเนี่ยถ้ามีสวิยาก็เป็นลูกเป็นพิจิตรลูกพิจิตรลูกชิงจูชิมันลูกใครจูว่าเราที่เอาชีวิตเราส่ง ในวันที่เอาจูสีเดียสุเรียจาริยาจูรีดอบยอมนินเนอะในวันที่เอาจีมาเรจูในวันสุเรหะก็เอ็มดามะแค่แค่เรียอยากจะคุปเชดเจ้าบุญยาเอ็มดามะแค่แค่เรียในวันชนะสุเรจูดิอาดองปีไหนมาเราจะช้าจูรีมาปีไหนไม่ชิมเนอะในวันสุระแค่แค่กูลงอายะลันทรงปันไหนยืดคุปเชดเด้อ เออดีเดียร์คนบ้าป้อมยังอัดทุกเช่นละอ๋อเนี่ยสอบยากตัวเดินสามาติลูกจูชีสุริทุกพบวิโรห์ท่าละเนาะเอามาดูกันละมาดับปริยอดานะแต่จริงๆยังได้แบบมาส่งแต่ไหนเอริส่งแต่ตัวเร่ส่งแต่ตัวสิ่งไหนเนี่ยดีเดียร์มีมีแต่นามาพิบวาสิยามาพิบเด็กจ้าก็ ปัญญาอันนี้อาเป็นที่เดียร์คนบ้าจะลงฮะมีมีแต่นามาพิบวาสิลูกพี่ๆส่งส่งพิลาวิสโลชินในวันยามมาจีเบตัวนี้วันไม่ยามมีสัจจะเลือดด้วยจูดิอาเลือดจารอมาดูนีราเลือดชีวิตมาดูนีราเลือดในวันสุรานาวส่งปัญญาเราดูเลยตัวนี้ช้ากันลาลีมา มาดูนี่เด้เล่นเงี้ยจูเลือดอยู่เลยมาดาวโลอาทิตย์เลยที่เราสุราเนาะแกเดี๋ยวคนบ้านเรามาปรมาจงเดี๋ยวก็พาเลือดสุ
Aduba penya. Pemalu mereka aduba lu jualai dana, punor aja be awam ni, no? Aduba sura. Dunia itu nama sih, karena ha, macam ni dah jual, no? Macam ni dah jual. Ini dah lu ten ni dah, lara lu ten ni dah. Aduba penya. Biaya biaya jilai, oh lalai dah, lalai dah. Malah lalau lepian ni. Tumia le la de lu chingwa yin jayt. Koko rai le man li de jiji ne la ma la la ampien. Aduba te nya pe shik me tuba te nya. La ba bo ma. Seha amyera te ma ni. Eri seha la de ba de su de. Aten amyera bo ma. Di aten ha. Swe ma biro. Taneya ma cha jenai cha la de. ชิ้นไหนพิจารณาได้ที่เทียนยิ่งเปล่าองค์รูปตัวบาสุเรตินเดเรสุเรตุยรีเทียนนี้เปล่าตัวอ๋อไม่ตินเดกูสุเรเบกัสเลสเซนซายามาเรกูขันเอากูเปล่าละโอ้อาลูบะลองกองอุเปล่าละมาฮอกุนน้องแกกูยาสับยาวิเศษตัวดำมาฮอทาระ เจ้าเนี่ยข้าจะรอตัวนี้ไปมาวิเศษตัวดังสวาสีเลยพัชชีบ่ไอ้เทมาระตัวน้องกูเชื่อเชื่อเลยเนี่ยอาตัวอับเชื่อปงอุปยอบยัดท่าขณะกูเย่ไม่ตื่นเต้นมือเลยบ่ตื่นเต้นแล้วไม่ตื่นเต้นแล้วกูเวสเนี่ยเส้นอะไรจีนั่นเนี่ยไอ้ยาท่าร้านเนี่ยเบ็ดตัวอารมณ์ใจเลยตัวพาลูกผู้เลี้ยงส่วนอันนี้จีริเท่าไหร่ไหมตื่นท่าเสียดีคุ้มว่าไม่ชิวพระลาลาเรียตื่นท่าเสียดีคุ้มว่าไม่ชิว กูก็ไรเลยอันนั้นใครเนี่ยยารีมหัพุมันนั่นมันสอนเอาลบไปด้วยไรเลยเทมาตัวไปด้วยกงพิจารขณะกูเรียกทัลลาเลยฮะเจรนาเป็นสีที่คุ้มมาไม่ทั่วยองยารีจีเวทัลยันนัดที่จะอะไรตัวใจจะมาเพื่อเรื่องมันติดเต็มหรือเปล่าตัวไม่ได้เพนนี่ว่าละ ก็เลยตัวไม่ได้ลู่จีเดียบาบิโอรุ่งที่กองลีนยิบไปไล่ท่าที่กองมาลีนยิบไปไล่ท่าเนี่ยเปล่าหรอกมองละยิบไปมู่กูแต่เสียมู่เชื่อองค์สุบีร์พงเกวุจูซาจาราไปมาหรอกแต่แกยังรอที่เราไล่ท่าเนี่ยตื่นเต้นตัวละเลยส่วนตื่นเต้นตัวละเราไม่เข้าผู้แต่เด็กอาอาเช่นเนาะแต่เส้นตัวเดิมลู่ลู่ชีเดียบ่ กูบอกด้วยว่าอามาว่าทรัพย์ธรรมยาเรียดคู่มาตั้งยานามิชิบุยันนั่นเดียร์เรศจ้าเรศยิ่งมุชัวเรศพิเลียเรศพิเศษเรศถ้าเรื่องมันเลวเพนเนตลาลาวเนจีบาลาเจเลมชัวเนยันนั่นเลมันเดนเนบามาเมเซจ้าเนตบาว่าได้เลยเนจีตามาละกูนักข่าวดองกูไปถ่ายเลยไม่ทันดูเรียดี มันเด่นเต็มมือสุดเลยเตี้ยวฮะไอ้ที่เชิงจารมาปีปีเปลี่ยนยี่ปอละมาแต่มาดูเรียร์เราเส้นสามเลยโอ้รู้เวลาเปลี่ยนมาบ่ที่ได้ยินเรื่องเบ็ดเด่นเดียวมาเราไม่เด่นเดียวสุดเราพงเกย์มาพงเกย์เว้นเนี่ยเด่นเด่นนี่ละจีกูไม่เด่นเดียวรู้สมมาลูกพาจูสีมาเราลูกด้วยกันด้วยเลยไหมเนาะ แต่แกยารอเส้นมาอาเพียงดูเรียกยกขนาดกูยี่อ่ะเต้นเต็มมาเข้าคู่เด็กแต่เด็กงาแต่ขณะตามมาอบอบายิกะอมวยใจเลยเนี่ยพงลำบีรอทารุเต้นเต็มนี่เดียวยองชีนี่ละแต่แกยารอเต้นเต็มมาดูเรียกขนาดกูเรียมาแต่แกอันนั้นอ่ะมาเมื่อ ตัวเราดูเรียกมวยอ๋อมวยนั่นน่ะเรียนเล่าจ้ะไอ้ที่มวยเนี่ยมวยนั่นน่ะลุยอันนั้นมาฮู้ที่เป็นพิเศษมวยนั่นน่ะไอ้ที่มวยนั่นน่ะเวลูกามวยเรื่องเทนี่จ้ะเทนยาเทนยาอ๋อพี่เลี้ยงเป็นเส้นทางเลยค่ะจ้ะเรามาลาลาอยู่ลาเรื่องเทนยาอยู่จันยามพม่าอัลลับจินน่ะเราดูเรียกกบามาบอลีกงลง
Aduba yo long yi don't do a lapian need at the shore. Lady chee de woo be. The shore make a down lame be the lujabu. Now so a lapian yin at you are. Eddie now the lapian I'm a model, no? Ella Luria. Yes of Yaga, Aduba tenya. Didn't they need a down, but didn't they woo me on Chikaina? Luria, but didn't they rago, but didn't they on Lonija? ยอมยันเพิ่นเลยอูล่ะเพิ่นนี่เด้ยอมยันนี่เพิ่นเลยเออเรียดูรสินี่อ่ะอมีนเนี่ยอารมณ์อ่ะยอมยันเพิ่นดูเรียสุภะตุบะเพิ่นอ่องลงนี่จ้ะตะเกะตะบาวะอตุบะสุดาปะเช่นลงไม่ปะลงไม่อ่องพ้งกวยผู้조사จ๋าเด้ยัสสะพะยาก็ไม่รู้อตุบะเป็นญาโดยะขันธ์ 5 นี้อ่ะ ไม่ตื่นเตบูสุดะอำมัดตัญญากูโคตันนามาผิดอ่องลงบ่าเด้อเจญญ์ยิงถัดดับผิดอ่องลงบ่าดาริผิดดอตามันหลูเรียก็ใส่ซึ้งๆมาล่ะเลยสู่มาวันตายมาบ่มะล่ะบูสุรุษิญใส่ญิเสียยิผิดไม่ตัวบูล่ะลูกตรีก้องตุ่ยเลยกูกูไม่ล่ะบูสุรุษิญใส่ญิเสียยิผิดใส่ญิผู้ပြောดาหมอกูอำมัดตีผู้ပြောดา แกก้าวบิอัตตุบะติญญาเนี่ยสึกกูปွားมะบิเล็จิ่นไปไล่มั้ยอัตตุบะติญญาเนี่ยถုံม้วนไปไล่กูขันธ์กูนี่แหละไม่ติ่นไม่แต่ยวนสวยฤดูนำลงตื้นสัญญ์นี่ไล่มั้ยเกตาโลมานคารันดาตะซอสัมเมมวยญ์ฉิเสร็จแล้วแต่ตั้วอีขันธ์กูมาชื่อแต่ไอ้ใบนี่ตะคู่สีตะคู่สีสึกกูเนี่ยผุบพี่แล้วจิ สึกกูเนี่ยผุบจี้ไล่ได้อาการจ้ะอหละบะสุดาไม่ใช่หรอกเนาะลงว่าปัจจัยตัวแหละอหละบะดูเรียกก็แค่ดอกแค่เดเนาะข้าวหมอมาชื่อได้สะเป็นเล้จ้ะรอตะตะก็ไอ้สะเป็นมวยเล้อ่ะทําไมไม่กันเนี่ยยောက်ล่ะลงชินเนาะอัญญะเนี่ยข้าวหมอนี่ตรงก็ก้าวเนี่ยลงเทินน่ะเนาะข้าวหมอนี่ตรงก็ก้าวเนี่ยส่วนทําไมไม่กันเนี่ยยောက်แหละอกางเพชรอ่ะมาบ่ตลอดนี่อ่ะเปียงตัวน่ะเนี่ยตะใจเนี่ยไม่รู้ชินเนาะเนาะเอ เนี่ยเปียงกันกระเดะก็อำมั่นเมียนอ่องโจษาเราอัตตุบะติญญาโลขอเลยเนาะเนี่ยไม่เปียงกันกระเดะก็อำมั่นเมียนอ่องโจษาเลยไอ้อำมั่นเมียนอ่องโจษาโลอัตตุบะติญญาปริสิเกณะสิทธัตถะอัตตุบะติญญาเนี่ยลิจิ่นท่าได้สิทธัตถะคลีอ่ะบาโกต้าซี้ไหนนูโลสมมุติ นะอุตาเปี่ยวมวยฉินเนี่ยเมถุนะอัจฉิญမျိုးကိုသူတာစိနိုင်တယ်လို့ဒီလိုဆုံးလို့ရတယ်เนาะနှစ်ဥသာပေါင်းစုံပြီးတော့ပျော်မွေးတယ်เมถุนะဓမ္မတမပတ္တိဆိုတာတော့ကမှာလူသားတွေဒုက္ခအရောက်ဆုံးကပါလဲလို့ဆိုရင်ဒီဖွတ်တတ်ပါရောဟာဒုက္ခအပေးဆုံးပဲတန်တရားတွေကမထွက်နိုင်အောင် ทุกข์ยောက်နေတာဟောဒီกามพุทธะဘာအဲ့ဒီพุทธะဘာဆိုတဲ့အာယုံပေါ်မှာဆွတ်မဲ့ပြီးတော့နေသည့်အတွက်ကြောင့်ဘာဒုက္ခခံရခံရဆိုပြီးတော့လူတွေဟာဥပ္ပလံနေမိတဲ့တိုးသလိုပဲဆွတ်တိုးပြီးတော့နေကြတာအဲ့ဒီပုံမှာတွေ့တာမှုကြောင့်ဒီလိုဖြစ်တာတွေ့တာသူနှစ်ယောက်ပေါင်းဆက်ရတဲ့ဒီအချက်မျိုး อตุบะภาวนาปွားထားတဲ့ပုဂ္ဂိုလ်ဟာရှောင်ရှားနိုင်ပါတယ်ဒီလိုဆိုလို့တာเนาะမတင်တယ်ဘူးယွန်စဘွယ်လို့ဆိုတော့ဒီတင်ညာကိုဆွဆွမြဲမြဲလေ့ကျင့်ထားတဲ့စိတ်ဓာတ်စိတ်ကူးတဲ့တော့မထဲတော့အမြဲတမ်းသူကယွန်စရာလို့ပဲတွေးနေတဲ့အတွက်ကြောင့်စိတ်ကူးတဲ့မှာမထဲတော့ဘူးတရားဒီစိတ်တွေမလာတော့ဘူးလို့ဆိုလို့တယ်เนาะอตุบะปัญญาปริสิเตนะเสตะဘဟုလံဝိဟရတော် အခုလို့မတင်တယ်တဲ့အတုပတိညာပွားများအထုတ်ပြီးတော့နေမယ်ဆိုလို့ရှင်တတ်မဲ့သူနှစ်ဦးတွဲပြရတဲ့ဒီကိစ္စမျိုးစိတ်ကလုံးဝစိတ်မကူးတော့ဘူးအကယ်၍စိတ်ကူးနေသေးတယ်ဆိုလို့ရှင်အတုပတိညာခိုင်ကမ်းမှုမရှိသေးဘူးလို့တော်တော်ပြောအခိုင်ကမ်းသည့်ထိအောင်ထပ်ပွားရအတုပတိညာပွားထားတဲ့ပုဂ္ဂိုလ်ဟာအဲ့ဒီဘက်ကိုတွေးလိုက်တာနဲ့တပြိုင်နက်စိတ်ကနောက်တွန့်သွားတယ်
ပါနဲ့ဥပမာတူတော့ဆိုရင်စက်တောင်ငှက်တောင်လေးကိုမီးနဲ့ထည့်လိုက်တဲ့အခါတွန့်သွားတယ်လို့ပဲနော်တွန့်ထွက်သွားတယ်လို့ပဲစိတ်ကအဲ့ဒီဘက်ကမသွားတော့လုံးဝနောက်ဆုတ်သွားတယ်တဲ့ဒါဒီတင်ညာရဲ့အကျိုးကျေးဇူးကိုပြောပြတာနော်လက်တွေ့ရတဲ့အကျိုးကျေးဇူးကအဲ့ဒါလို့လေလီလေးရှုနိုင်တယ်ယွန်စရာလို့လည်းစိတ်ထဲမှာတတ်မှတ်သွား အကယ်၍အတုဝတ္တညာတော့ပွားပါရဲ့တွေ့လာတဲ့အခါမှာမရှောင်နိုင်ဘူးဆိုတဲ့ဟာအတုဝတ္တညာဟာချက်ချက်မြဲမြဲပွားတာမဟုတ်လို့ချက်ချက်မြဲမြဲမပွားသေးသည့်အတွက်ကြောင့်ကိုယ့်ကိုသိရမှာအတုဝတ္တညာမပွားခင်ကနဲ့အတုဝတ္တညာပွားပြီးတဲ့အချိန်ဟာထူးမခြားနာဖြစ်နေသေးတယ်ဆိုလို့ရှိရင် ကိုယ့်ရဲ့ပွားများအားထုတ်မှုဟာမပြည့်စုံသေးဘူးလို့ပြောအဲ့တော့မြတ်စွာဘုရားဆိုလိုတာကဒီကာမဂုဏ်အာယုန်စိတ်တွေလုံးဝပျောက်သွားသည့်အထိအောင်အတုပတ္တိညာပွားပေးရမယ်ကာမဂုဏ်အာယုန်စိတ်တွေလုံးဝပျောက်သွားသည့်အထိအောင်အတုပတ္တိညာကိုပွားလိုက်တဲ့အခါမှာလုံးဝဒီစိတ်တွေမလာတော့ဘူးလို့ဆိုလို့ရှိရင်သူ့ရဲ့ ภาวนาสวนอาหาอึดแท้ยาวตัวไปไม่ปွားเก่งก็เฉยนี้เนี่ยอกูปွားไปได้เฉยนี้หาไม่สวนชากว่าตัวดิรู้สุโลดาเนาะเอ๊ะแล้วจังหมดลูกอตุวะติญญาลูกสุราโกขันนะกูฉิไปแล้วไม่ตื่นเตะยืนสะเพอ่ำตัญญาดิกูกุตันนะมาผิดอ๋อเจิงๆชัดๆปွားมาอัธรบาเด้ดาเล็ดล้วยลุบผู้เปล่าน่ะเนาะ လက်တွေ့လုတ်ကြည့်ပေါ့ကိုယ်စိတ်ကကာမဂုဏ်အာယုန်စိတ်တွေသိမ်းများနေပြီမြင်မြင်သမျှအလှပမှာတွေ့တာမမောနေပြီဆိုလို့ရှိရင်အဲ့ဒီတွေ့တာမမောမှုတက်တာအောင်အတုပတ္တိညာပွားပြီပွားပြီးရောကြလာလိမ့်မယ်အစွမ်းကုန်ပွားလိုက်တဲ့အခါမှာလုံးဝနောက်ဆုတ်သွားလိမ့်မယ်ဒါသူ့ဟာနဲ့သူဖြည့်စည်းလုတ်ပေးထားတာနော်တခြားနိလန်းနဲ့လုံးလို့မရဖြည့်စည်းတရားက ตุบะติญญาရှိနေသည့်အတွက်ကြောင့်တင့်တယ်တယ်လို့ဆိုပြီးတော့စုံမဲ့နေတာအတုဝတ္တိညာခံနိုင်မှမှဒီဆောင်လိုက်တာနဲ့တပြိုင်နက်ဒါမရှိတော့ဘူးပျောက်ွယ်သွားပြီလေဒါကြောင့်မို့လို့မိမိစိတ်ထဲမှာဒီလိုမိမိစိတ်ကလေးကိုအတုဝတ္တိညာနဲ့ထုံမှန်းပြီးတော့လေ့ကျင့်ပေးပါဒါကမ္မထံတစ်ခုပဲပေါ့နော် ကျမ်းစာပြကိုယ်တိုင်ပေးခဲ့တဲ့ကမ္မထာမယ်စန္တချီပေါ့ကိုယ့်ကိုမတင့်တယ်တာတွေကိုဆင်ញင်သုံးသပ်ပြီးတော့နေတဲ့ကမ္မထာတစ်ခုအဲ့တော့ကမ္မထာဆိုတာအမျိုးမျိုးနော်တရားတွေရဲ့ဇေယျတရားတွေဘယ်ဘက်မှာလောဘတွေဒေါသတွေမောဟတွေများနေတယ်လဲအဲ့ဒီဘက်ကိုမများရအောင်ဆေးဟာတစ်လက်ထဲမဟုတ်ဘူးအမျိုးဆုံးပေးထားတယ်ဒါကို အတုဝတ္တညာပွားနေတာကိုကမ္မထံလို့ထင်ကောင်းမှထင်လိုက်မယ်နော်ကိုယ်စိတ်ထဲမှာမတင့်မတယ်ယွန်းစပွဲဆိုတာတွေကိုနည်းနည်းမိုးတော့အလင်းရောက်တဲ့အချိန်ကနေစပြီးတော့ကြည့်ဩတွိုင်းလက်ထဲဝင်လိုက်ကြတယ်မတင့်တယ်ပါလားယွန်းစရာတွေကြည့်ပါလားအကုန်လုံးသွားတိုက်ရင်လဲစဉ်းစားမျက်နှာတိုက်ရင်လဲမျက်နှာသိရင်လဲစဉ်းစား မိကလေးရင်လဲစဉ်းစားအော်မတင့်တယ်လို့ငါဖုံးနေရတာပါလားတနခါလေးရင်လဲစဉ်းစားမတင့်မတယ်ယွန်းစွယ်ဖြစ်နေတာတွေကိုဖုံးကွယ်နေရတာပါလားဆိုလို့ရှင်တဖြည်းဖြည်းကိုယ်စိတ်ကာမဂုဏ်အာယုန်ဘက်ကနေပြီးတော့ဆုတ်ခွာလာလိုက်နောက်ဆုံးမှာကိုယ်စိတ်ကဘယ်ထိအောင်ပို့တော့ဆိုနိဗ္ဗာန်ထိအောင်ပို့သွားနိုင်တယ်ဒီစိတ်အကယ်၍ဒီဘက်မှသာ စိတ်ကလဲနေပြီဆိုလို့ရှင်ဘယ်တော့မှအသိဉာဏ်မလာတော့ကာမိစ္ဆန္ဒဆိုတဲ့တရားကုသိုလ်တွေမဖြစ်အောင်ဆုတ်ပိတ်တတ်လို့နိဝရဏလို့ခေါ်တာကုသိုလ်မဖြစ်အောင်ဆုတ်ပိတ်ရုံနဲ့မဟုတ်ဘူးပညာကိုလည်းအားပြော့သွားစေတတ်တယ်စိတ်ကိုလည်းပဲညစ်ညူးသွားစေတတ်တယ်ပူပန်သွားစေတတ်တယ်အဲ့ဒါတွေကိုလျှော့ချဖို့ရာအတွက် ဒီအတုဝတ္တညာလို့ဆိုတာ ਨੇ ကိုယ်စိတ်ကိုလေ့ကျင့်ပြီးတော့ထုံမှန်းပေးပါတဲ့ဒီလိုပြောတာเนาะဒါကနံပါတ်၁လေ့ကျင့်ကြည့်အကုန်လုံးလေ့ကျင့်ရမယ်လို့ပြောတာမဟုတ်ဘူး
ที่อธิบดีเนี่ยปวารณ์เนี่ยที่แม่ลูกอะไรจูเลยปีตัวไหนแม่เลี้ยวฟูเลี้ยวเลี้ยวที่อ๋อยาวสิบปีแล้วตัวไหนอ๋อเอริมาโกะตัดที่ท้าบุสันตายามาเป็นลูกสันตายามเลยกามโกะอายุสิบเดียสิบเดียเดินละสิบเดียยังกูปวารณ์กิสาไม่พิสูจน์ได้บุมาปวารณ์กันเนี่ยปวารณ์ไปเลยเชนีมาทูดีมาทูดีบุสโลชิงก็เราเดินลงงานมาอมยันได้บุ แต่จะว่าภาวนาสร้างอะไรคือยาดีที่เอาตัวมันบินแล้วบ้าลุทุลุสโลก็ว่ากูเชื่อมาแล้วเนาะก็มีนอกจากคืออาจจะเช่นนี้เลยเชื่อมาอาจจะว่าเตียนยาปวดท้าเดือดเว้ยนอกจากคือปวดยังไม่เคยใส่เดือดคือว่าบารุสเมื่อนับเตียนยาเลยเตียไม่สุดเลยแม้เตียเช่นเดียร์นั้นตัดเดือดเว้ยใส่เทมา สวยมากท่าเรตินยามอยู่ป้าป้ามียามเองลูกสาวเอ็งทำมาลุเรียร์เส้นทางไปโอ้ตีจริงเดียร์สาวมาดูยิ่งมองสิบเอ็ดสิบอายุลูกเอาไม่ไปช่วยตีเราเส้นทางสิบเจ็ดจ่าเลยสาวอยู่เราเส้นทางจริงยามเป๊ะเป๊ะกูสิบเจ็ดจ่าเลยกูว่ากูเปลี่ยนเส้นทางชีวิตสิบเจ็ดจ่าเลยสาวเป๊ะเป๊ะกูสิบเจ็ดจ่ามาเก้ามืออากูตัวเรียลว่ามาสิบเจ็ดจ่าแล้ว เจ้าอยากช่วยยามาสิทธิ์จ่าตัวนั่นละเบเบกุสิทธิ์จ่ากับจ่าตัวนั่นเลยสิเนี่ยสิ่งนั้นตัวเองเออเราเนี่ยสอบยากันหรอบรรณาเดียร์ว่าไปบ้าเลยว่ามึงกวนยาหรอไปลูกเบียมรู้ไปลูกป้ายมรู้ตัวอ๋อตีจริงเดียร์สุดละดูได้ไหมยินเสียงมาไหมงานเล่นนี่จ้ารอตีจริงเดียร์เนี่ยยินเสียงมาเชื่อมีตีตัวไหนเนี่ย กูตีเจนเดียวเดี๋ยวพี่กัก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 ไปรอลาไปรอตีเจนเดียวนั่งลงตัวนั่งพูดลูกน้าสมัยทรัลลีกาดีวันลีไม่เอาเข็งวันลีอันนี้ทรัลลีไม่เอาเข็งสุดเลยเชิงอุตุจริงจริงไปไปรอตีเจนเดียวกูกูเนี่ยสวยไปรอนี่นี่ไปอ่ะไอ้เรื่องอะไรเรามองงามได้บุ๋มสูบไปรอเนาะถ้าเกิดเราที่เอาเนี่ยมาไม่ได้บุ๋มเกิดเสียตัวไม่หอมอ่ะ ไอ้เรื่องเนี่ยกูอาเบียบีโร่ไม่ได้รู้เรื่องนี้จ้าระตีจริงเดียวพ่อแม่ยามเอซ่าไม่ได้รู้สุดเลยมามานาริตัวอ่อนลงนี่ทับเช่นนี้ก็พอเนาะไอ้เราตีจริงเดียวเส้นสายเราฮะสิบเจ็ดเสียอังเอเสียเจ็บหัวหูบาดเจ็บตรงนู้นส่วนยังสบายก็ตีจริงเดียวพ่อแม่อาทุ่มเอซ่าลุชินเนี่ยคนนั้นลูกจูจีสุรีนี่ให้สิบาทเลย แรงงานในเนี่ยจูอะไรจีเร่ถ้าเสพเชื่อปองลามะจูดีอะไรกันเลยไม่ได้มาไม่อะไรน้องส่งนิพันธ์ที่อย่างนี้ในเนี่ยที่ลูกฮอร์นะแกทำเป็นเด็กจริงเดียวพ่อแม่อัดทุลุแล้วด้วยยานในเนี่ยจูจีสุการะมาลงสิอัตชินเนี่ยบุบออกมาอัตปอมาเข้มงวดด้านหนึ่งหูเปรียบเช่นในเนี่ยตัวแล้วก็ดูดีฮะ อันเดียบออกมาเข้มงวดดามุกอะไม่ได้มาชิมาเลยพ่อชีวิตนี่กันดีลูกคอยแต่ฉันรู้มุกออกมาชีวิตได้ออกมาดูเรียได้ปีเดียวสมัยเด็กนี่แต่เดี๋ยวนี้โน้ตเอริอันเดียบเช่นนี้บุ๋มออกมาด้วยด้านนี้เด็กสิกลีฮะเดี๋ยวเอาเมื่อสุดานั่งลงตัวเองอาบเช่นอันเดียบออกมาเข้มงวดมุกเลยฮะย่อจ่าละเดี๋ยวนี้สุดานะเอริลูกย่อจ่า ถ้าพี่อันเดียบเช่นมือบ่มาเข็นด้วยนี่เราบาปเช่นเลยชีวิตธรรมดางาอันเดียบเช่นเนื้อลูกสุเรบ่มาลูเรียชิมูดัดชิมูเรียค่ะมามาอุดหาเรื่องลูกมาอุดหาเจ้าเรามาอุดหาดุยเรามาอุดหาลูกมาอุดหาดุยเรามาอุดหาลูกเดือดสุดละมันอดูสไลว่าสิดูสไลก้าดูสไลเดือดลูกถ้าเอาเจ้าละเนาะอันเดียบบ่มา งามดีวูสุเรชีวิตะมาดาลุสุเรที่มันยิ่งลาวิสุลุชินดูเรียมาอุรามันเนี่ยกงลูกชินอะไรลงมาไหนแต่จะบอกเอรีกูยิ้มมุนีดาวเจ้าเข็นตัวอ๋ออัตเตปอมาเข็นด้วยนี่เลยสิอันนี้ทารีโยบาตัวอ๋อมรณะเดียวพามีอัตบา เอรู้ความยากอัตโตเดียกามาบาปเจดงส่วนอัตเตสิวิตาเนปัตเตปีโรตัวดำมูรีเนล่ะ
อะไรไม่เนื้อสูรุษิงกูเย่มันน่าเดียบอมยาอัตโมหะเอออาเมชีเดวุมาเปียเดวุเอออาเปียดีที่อ๋อจูซาอัตโวมเอริมาตัดดิตามเสียงยาลูกคอยกูเล่าเดอเล่ากูเมื่อรันเช็คเกนเล่าว่าเนาะเช็คเกนเล่าว่าไหมแต่เส้นนี้เรียบอมมาแต่เส้นมูสุเรศิวิดาบอมมามันยิ่งมูริชีเดดละแต่เส้นเจเนสัยเดดได้มีอะไรเดดละ ได้เช่นนี้ผมมาตั้งบูชีได้ด้วยนี่ได้ละเตจินเดียวติดเจ้านี่ได้ละสุลุเชนเตจินเดียวเจ้าเดินลุสุเรียได้เช่นนี้ลูกแบบบ่เอร่ามิวรีชินี่ได้ละสักกว่ากูเช็คเห็นแล้วแล้วในเดียกาจะรอด้วยละเลยอ๋อเตจินเดียวเจนยิ่งเส้นสาธาเรปุกุเดียวอาตัยผมมาเจ้าดามูรีเยอะจังละ เจ้าจ่าลาดีด้วยตีบุเส้นสายไหลทะเลตีมาเจ้าทำสีดองบาวุลรุ่งสูอัตเตปอมาตัวจารามสีดองแล้วก็ลูรีตีมาเจ้าเดตีมาเจ้าเดสุระอัตเตปอกเข็นด้วยลูกเชิดนะตียามาเจ้าเดสุระอัตเตปอมาเข็นด้วยนี่ลูกเชิดเอริสิวิดานิกันดีกูเพชานัยอ๋อมรณะเตียนเนี่ยเลี้ยงเบียเมลูเอริลูเลี้ยงเบียเมอาเพียงตีมาเจ้าเดสุระมิวมาเชิดดอกกู ปัจจุบันเราสูงเจนยิ่งชัดกว่าตีจีทาร์ตีจีทาร์ดีด้วยเจ้าตีมามาเจ้าดอกอูมาเจ้าดอกอูลูสูงเรียกตีจีนเดียวกูเยี่ยงวงยินสายวงตัวเลยยินสายนี่ด้วยเจ้าบาจูสีดงสูงเจ้าเจ้าลันลันสู้สู้ยิ่งยิ่งเนี่ยสู้ลุ่ยสิตัวตาลีตัวมันตาลีเนี่ยล้วนมือบีร์ดูสิ่งเชื่อมกันมีเล่มกันมีเพี้ยบีร์ ตรงๆลงๆเนี่ยตีส่งต่อเรื่องปกติยาวค่ะก็ยังดูดีไปเรื่อยๆยาวไหนนู้นเอร่าจะมองดูที่เดียห์เลยเว้ยความยาอัตโนมัติเนี่ยเดียห์เว้ยแต่สิวิดาสิ่งนี้เด็กปกติเองปกติเองค่ะทุเรศุยจะนี่จะรู้ที่จะมาเวสุเลยมารณะเตียนยาวลิชิปความยาอัตโนมัติว่าอันนี้ส่งนอเตียห์มาเจ้าเก่งกว่ามาเลยไหมดูดูสูรุ่นนะน้องส่งอ่ะเส้นยังส่งจะรู้ในวันที่ยาว จบอยู่ไหนมาเลยแกนั่นคือความยาอัตโนมัติเนี่ยปัญญาเด็กคืออะไรป่าเราสออาหารีปฏิกูลัตเตียนเนี่ยเส้นสัตว์ตัวนี้เลยสัตว์อาหารีปอมะช่วงเสียกูด้วยยังช่วงเสียด้วยยังเป็นโรคทำไมไม่นอนเนาะดูดีกันหรอเทมาเว้ยเป็นเนี่ย สักคนเนี่ยหาดูยุ่งยากยิ่งดูดีนี่ยังรู้สิเราทำไมไม่นอนเลยไอ้เรื่องนี้สบายกะที่อาหารีปฏิกูลัตเตียนอาหารเราเนี่ยสัตว์เพื่อสุรากูสิ่งที่มันมาตัดหาบุลวดเลยเราเพื่อมวยใจเนี่ยอาหารเราแบบพิเศษแก ยังจะอาสุราอุตุยเจนลูกศิษย์ปลุกด้วยไหนน้องสุเราไปก้าวเนี่ยสาวไปพิพิธแล้วเราไปเป็นเซนทาร์คุกิสุยสาสาริกาอันนั้นเลยเล่าทาร์เรฟลีบารีอย่างนั้นเลยก้าวเล่าทาร์เรถ้าเรื่องกาวูเซนเลียเลยล้านยังเล่าทาร์เรถ้าอย่างนั้นสามัญมีอาศัยรีสูงกุญญาเนาะเพลงนี้สูงมาล้านเลยสูงไปแล้วเห็นดาวมาเว้ยยังเดินสีเดทอะไรดีนะดูบอลยังเดินน้ำหูเห็นมายังเดินไรดาลูเรียแค่ เราเจ้าจะเราไปเลยเถอะสอนน่ะเราอย่างเดียวมีมาสอนมาแล้วมาดีเนาะไอ้เราอากงลุงไหนเสียสูนี่ละสาธยาต้องเสียอะไรเลยอากงเสียสูพออย่างนี้ดิยศิกาเลยมีนลามะนักเขาเนี่ยมาเลยนั่งเลี้ยงมวยมาชาเลยมาเลยยาตาเลี้ยงเก้ามาฮะถ้าจะมาดูอ่ะสาลูเก้าเนี่ยสุดยอดอาหารีปฏิกูลัตเตียนมาสีดีด้วยเจ้าเก้าหนุ่ยยาญาดีจำพันปีรอดิลูสาเรค่ะ ภาพเช่นนี้สุรัตตนาฬิพิจารณาโอ้ยาดาบอกมาตัวดามุตนาฬิพิจารณาแล้วก็มาเช้าวันนี้ไม่จีบดูดีฮะโยกอะไรยาดามยาดอาภิสังหารันปัตติยาเรโยกามยานีเนาะสาลุมันเสียไม่เจนสาจะต้องเจอเราจังยะอากุกิสุมรีกุยเซนีอะไรพอมาปอกระบามาชีเรกุยเซนียามาพิมาโกงยาเรเนาะ กุริยากุยเซนเนกุริยาเฉะเบียวบ่เนาะกุริยาสไตล์ทำไมเอเนียสไตล์
Italy style ne amuse ya. Lu riba asa taw ne patet la de kha cha. Kaun lo ya ya ri sha bwe mi lo sa taw cha. Sha bo rin ya da khan na mho myesi ma le ya da khan ne nakhaw ma le ya da khan. Ere lu ya da khan mu ri ma chi aw lo myaswa bya ga ahari patikula tinya swa lou khai na. Kae belaw la ba aw pyin sin tha de asa bae phit si. Pasat the the Tebbing, Pianto Lilo, Eddie Sav, do Samro. But either Galileo coins, Sagon Sam, no? Present head tell it on Edivine, D. Aconaga, Lare, Paris, or the Gompiamacola. Present head Yaldora, Ne, Yonzia, Yipsedo, I believe, right him Yaldi Babu. Present head tell it on Edivine, Yonzia, Pietovi, Parine Yodalo, the Dweedine Yodo. Eddie Ray, Yonzia, Pietovi. Now, so much to me, where I'm a lend my light on that giant. Ninja de Boguri, good night, had it to me again with Juvia Catwa. Go can I go net tea light on that giant? Hold on, lend my video, sad had it to me with Mia Julu Yara only. Janelu, I let a chance of Sajano, Pilori Cheta. Hello, Ahari Padicula, Tinya Sura, Pelu Jushi, Asa Aharari Sura. Oh, can I leave it? Sat him a taking leading me, tell it on it if I net cheap. The ara Tambo a let Daja Dabi. Shonzi a let Gong Dabi. Now so will Magine. Trying let the yard at a same machine. But that day went to our chain leading me, Tambo a jab by. Now so dwell like a song like that chain, so you know my beyond it up. Tajamolo. ไตไตบုံตะกาโหเจ็ดทูပြီးတော့ကိုတယောက်แท้ဆုံးอ่ะစားတော့ကတော့တပြောတပါးကြီးပေါ့မိသားစုထမင်းမွဲမှာတပြောတပါးကြီးစားတာဘာဖြစ်လို့အဲ့ဒီတုန်းကယွန်စရာမကောင်းလို့ပေါ့အဲ့ဒီပြောပြောပါပါအတူတကွာစားထားတဲ့ဟာကိုဘာဖြစ်လို့စွန့်နေအခါကျတော့ပြောပြောပါပါမစွန့်ညာတာเนาะเนาะအာဟာရပฏิကူလတင်ညာသူ့ရဲ့အကျိုးဆက်ကဘယ်လောက်ယွန်စရာကောင်းနေဆိုတာစဉ်းစားကြည့်ပေါ့ အဲ့ဒါကိုမြတ်စွာဘုရားကြည်ခိုင်းတာပဲကြည်ခိုင်းတဲ့အခါကျတော့ဘယ်လိုအကျိုးရှိလို့လဲလို့ဆိုတော့ရတ္တတဏ္ဏတဲ့ဒီရှားပေါ်မှာဖြစ်ပေါ်လာတဲ့ခံစားတဲ့အရသာပေါ်မှာတွေ့တာမှုဆိုတဲ့တဏ္ဏကိုဖယ်ရှားဖို့အမှန်တမ်းရေးကြည့်တယ်လောကမှာရတ္တတဏ္ဏကြောင့်ဒုက္ခရောက်နေကြတာကိုဒါကြောင့်ရတ္တတဏ္ဏကိုဖယ်ရှားဖို့အတွက်ရတ္တတဏ္ဏဟာ အမြဲတမ်းကြီးမားတဲ့တဏ္ဍာတစ်ခုပဲ။နော်အမြဲတမ်းကြီးမားတဲ့တဏ္ဍာတစ်ခု။ရတ္တတဏ္ဍာကြောင့်ဒုက္ခရောက်သွားတာတွေအများကြီးပဲရှိတယ်။မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကတပည့်တာဝကတွေကိုရတ္တတဏ္ဍာမဖြစ်အောင်လို့ဆိုပြီးတော့စွန့်စားတိုင်းစားတိုင်းဆင်ញင်ခိုင်းတာ။ရတ္တတဏ္ဍာမဖြစ်အောင်ဆင်ញင်နေဆိုတာစားတာငါဘာအတွက်စားတာလဲ။ကစားဖို့စားတာမဟုတ်ပျော်ဖို့ပါဖို့စားတာမဟုတ်လှဖ
ကျွေးချက်တွေနဲ့စားနိုင်အဲ့ဒါတွေကိုစဉ်းစားပြီးစားရင်ကောင်းတာမှစားခြင်းနဲ့ဆိုတာမရှိတော့တကယ်ကတော့အစာအာဟာရဆိုတာဣမတကာယတ္တတိတိယဒီခန္ဓာကိုယ်ကြီးကိုမိန့်တိန်လုပ်ဖို့အတွက်စားတာလေအစာမစားရင်အသက်မရှိနိုင်ဘူးအစာစားမှအသက်ရှိနိုင်တယ်ဒါကြောင့်မို့မိန့်တိန်နဲ့အတွက်ဆတ်စတိန်လုပ်ဖို့လူရဲ့အသက်ကိုဆတ်စတိန်လုပ်ဖို့စားတာလို့ဆိုကြရက အဲ့ဒါလို့အတွေးနဲ့သာစားမယ်ဆိုရင်မတည့်တာစားမှာမဟုတ်ဘူး။ဘာဖြစ်လို့လို့ဆိုရင်အော်ငါအသက်ရှိဖို့စားတာ။ဒါစားရင်ငါလည်းမတည့်ဘူး၊သိလိမ့်မယ်။တော့ဆတ်စတိန်လို့ပေါ့။နော်။အေးလောကလူတွေကစားပြီဆိုတဲ့အခါကျတော့အကြိုက်မကြိုက်နဲ့သွားတာသူက။ခန္ဓာကိုယ်အကျိုးပြုမပြုဆိုရင်မစဉ်းစားဘူးထည့်ပြီးတော့မတည့်ဘူးလို့ဆရာဝန်တွေဘယ်လောက်ပဲပြောပြောစားမှာပဲ။နော်။ တချို့ကပြောသေးတယ်အေးစားပြီးဆေးတောက်မယ်ဆေးတောက်ရင်ကြောက်တယ်လို့ထင်တာကိုစားပြီးဆေးတောက်မယ်အဲ့ဒါလိုနဲ့လဲမရှောင်နိုင်လို့စားကြတယ်အဲ့ဒါလိုနဲ့ပဲနောက်ဆုံးဒုက္ခရောက်သွားကြတာညာကြီးပဲပေါ့အေးအဲ့ဒါလိုမရှောင်နိုင်တာမျိုးတွေရတ္တတဏှာတွေကိုယ်ပေါ်မှာလွှမ်းမိုးပြီးတော့ရတ္တတဏှာရဲ့ခြေကျွံဖြစ်မသွားအောင် မြတ်စွာဘုရားကအာရိပတိကူလသင်ညာစွာဒါလူတိုင်းလူတိုင်းအထုတ်တဲ့ကိစ္စတစ်ခုပဲ
ดูไรดูไรอัดเอาเด่นเลยพระพุทธองค์สุดเท่นท่าไม่ดีฮะซาจนาโกโก้ไม่เท่นไหนมึงดูเรียโกโก้เท่นไหนเนี่ยเท่นนะเบ้เท่นไหนมึงไม่เท่นไหนยังใจบีสโลจีพยามซาอย่างโคซามตัวใจเดียวซาสโคซาไม่ได้ว่าอุสุเลยซาละอ๋อชูมซาเนี่ยชูมเดียวอุสุเนเน่เราซาไรด่าอีโรมาเสียดเอาไหมเด้อฮิโลนี่ เออไอ้เรื่องนี้เด็กก็ยาวจัดนะเว้ยไอ้เรื่องจะมาลุได้ได้คุ้มซะวะเนี่ยอาเรียปฏิกูลาติญญาดาเลวเซนยมีรอบปีเมษโลชิงรัตตันเอาเทนัยมาเลยไหมนั่นสิอ่ะไอ้เกี่ยวกับเทนัยเดวุสโลชิงอาเรียปฏิกูลาติญญาสุราอุตุมิยมีรอบลูกบ้ากุศลิวเลจิบิบอามาเราเสียไปเลยเสียกูดีติญญาเนี่ยที่อาไรเอ ที่ปฏิกูลาพิจารณาเก่าเนี่ยในทารีกูยามยาจีดูปีละลูกศิษย์น้องใจสาวมาเมมโมเรียสุเรอเทียนมีเนี่ยครับเจ้าเป็นตัวไหนมาเลยไอ้เรื่องเจ้าเก่งดีที่อ่ะช่วยจะอัดเอาเช่นพี่ที่มันเดียวกูไม่มีดันมาพิจารณาเลยลูกศิษย์และด้วยอาเพียงรัตตานาวเทนัยตัวเลยไหมไม่ได้ละไม่สาหรอกที่เส้นเราดอกจุยะ ในบ้านไม่ยาวดีดาวมารัตตานาบอมาเทนัยเทนัยพิจารณาเลยไหมดูสรุปแล้วเนาะเออรัตตานาเทนัยเทนัยตัวพิเศษจะมาอีกตัวเลยมีอีกจูพิจารณาไม่ได้ละสุชาวเนี่ยดอกกาวีรนารีมันพิจารณาบูเนี่ยตัวอะไรที่จูยามาเป็นแต่ก็พิจารณาสิยังไม่มาเต็มยันคุณเอาหน้าที่คือการบารมีสิ ตาบ้าล็อกกี้อันน่าพิรุธติญญาเลยล็อกกาจีตะคุลงฮะพิโอเซียมะกาวมูสุเรอตุยอุตุยบาร์ล็อกกาลูรีก็รับพิโอเซียเรจิเวตุยเลยเนาะพิโอเซียมะกาวมูสุเรมาตุยพิโอเซียกาวนารีจิเวตุยเลยทีน่ามาพิโอเอโฮนาตัวมันนะกุมยูเรนียเอ็นเปียนลุยเซียนฮัวมุยซาวนุบารุช่วยดาวนุตัวเลยไม่บอกอะไร เออปั้มชีเดสุเรนนั่นไม่ได้ตัวเราบอกไอ้จ้าเออมีสบายก็เออเออลูกมาหาวูตาบ้าล็อกกี้อันน่าพิรุธติญญาล็อกกายที่คุณลงหาพิโอเซียมะกาวมูสุเรอตุยเลวตุยปีบาร์เสียเจ็บปวดตุยไข่หนามาหาวูเรปัจจุบันตุยไข่หนาร้อนส์ล็อกกายสันเดชยาบอกมาลูรีฮะ สิกะมีเรื่องเว้นซาบีโร่นี่โร่ตัวดำเป็นหมอหมุกล็อกกาจีเรามาพิโอเซียรีชาบีโร่อพิโอจีเป็นไลบีโร่จีนิดาเดอันนั้นลูกจีนิลูกศิษย์อพิโอรีบอมันเนมมอนบีโร่คุณต้องกำมือสอนเลยมันลูกศิษย์ต้องเราสมัครเสียดูการีเนี่ยจงบีโร่ตั้งแต่ยามมาช่วยในเนี่ยนี่ทำอยู่ยาวตาเลยถ้าจะมูล็อกกาจีก็ทำยาวผู้ด้วยล็อกกาจีเอพิโอเซียมะกาวเนี่ยเช่นเลย แกทำยังเป็นรูดุยมั้งพี่เสียมก้าวซะยังอารมณ์จะนี่จะเช้าโอ้โหล่ะเบบี้เสียงก้าวเลยก้าวมัวสเปนลีเดียเลยจะเช้าวีจะเช้าเต็งเต็งลีชูล่ะเสียตัวสวยอะไรตัวลีเดียเลยเน่ล่ะเลยจุดเด้ตัวใจใส่ตัวอะไรเราเห็นเนี่ยเปล่าแต่ละสมเปล่าผู้เป็นเรียจ้องล่ะน่าสงสารเราพ่อพ่อเอาอยากตัวอะไรเปล่าเช็ดตัวอะไร เดี๋ยวเองเดี๋ยวเองเนี่ยยังนัวร์อะไรไม่ยาร้องเนาะโอ้ก้าวหน้าเรื่องมาเอาไม่เลยเนี่ยปูปูโซล่ามาอีกเว้ยแต่เนี่ยบีแต่เนี่ยปูปูโซล่าบูดาไม่เอาเล่นเสียชีเนาะก้าวหน้าเลยไม่รู้ไม่เอาเล่นเนี่ยปูกูอาดาเฮ้ยสิไม่บียงจีดาดาเช็ดแต่แกเราลูกว่าเย่ขนาดกูจีอาเกิดเนี่ยโอระเออโอระ hopeless เว้ยแต่แกก็ hopeless เนาะบ้ามันไม่เอาเล่นเสียมะก้าว ที่เด็กก้าวหน้าบูดออกมาไม่เอาเล่นเนี่ยปุ๊บปุ๊บสู้ตัวไหมขนาดกูยี่อ่ะเออกิโลขนาดกูยี่เนี่ยปัตตาบีโลกาจีเนี่ยปัตตาบีโรเสียเสียอะไรยิงวิเสียอะไรเส้นยันเส้นรับไปบุลวัดเด้เออเรื่องเส้นยันเส้นรับไปไหนมาโลกาจีอ่ะทุบเอาสุราชาไปมาอันนู้นส่วนโลกาจีเนี่ยทุบเอาไม่ยากหรอกเจ้าชายเนี่ยก็เจ็ดเดือดเว้ยเนาะ ตอนไล่แต่ก็ต้องใส่ไล่เนี่ยพี่นี่จะเอามาไปพอตอนเดียร์ได้มาอะไรรู้ไหมนี่เมื่อ
Cái nào đó khuya bà rong sợi. Anh ấy sát tên nhà. Anh ấy sát tên nhà sợ ra. Mình nhớ đấy, tôi bỏ đi. Tôi đó xin nhận bí ra. Mình nhớ vô sợ ra vô. Xin nhận xin ra bí nhìn vô nổi. Mình nhớ vô sợ ra tôi bỏ bí lưu hà rong nó sợ. Chết là bí đến nào, chọc tòa ra tôi bỏ bí ra. Mình nhớ đấy tôi bỏ chết là bí nhìn chọc tòa ra tôi bỏ xuống nổi. A hô đồ hòa, a bà hòa, hô đồ hòa, a bà hòa. A hô đồ hòa, tam bò đi, hô đồ hòa, bà đi quê đi. A hô đồ hòa, nè gô gà, xì nì ra mà hô phê nè, tam bò đi, a cháu nì bóng sông lụ, phía lạ yà. Hô đồ hòa, bà đi quê đi, a cháu sông lụ, phía lạ bì đè khả mà lè bè, bà đi quê đi, bèo quê thoa nè, đà hô an nè sàn lụ bèo rè, no. Sô hà dụ, sao ngà lì tì đè khả mà chì. Sao ưu rè, sao nhu rè, sao đi rè lè thè mà ạc tàm sìu, phè mà ạc tàm sìu. Tô tò, sao ưu, sao nhu lè, bóng lại đè khá chà ạc tàm lì thuật lạ. Ê rì thuật lạ rè ạc tàm hà, ạm yè tì nì rà lạ bèo tò nà. Ê đài mè, ạ lâu hà yô tì nà nì, gô tà nà mà sì rà rì, ạp sì bì bèo nì rà, no? Ê bàn xe à rì bèo rà lù bèo mè sô nô xìn, khá nà gù rè mà xè gà lì rì bò. Tù yè yô khá nà gù rè, xè lì rì hà, no? Chết là bị hình bảo con. Đại trí đấy khá chả là lưu khăn là gồm mà chí này. Cô đại trí là vì sao ấy dì đi cháu là. Ấy dì đi cháu là ta mang á rồi. Ồ đại trí lưu dì đi cháu là. Mà hô phú rồi xe lê đi tì tòa là. Tì tòa là xe ấy ở tì con này. Biết đi à. Ấy là bà này cao quay rồi xô lô xin lên bì rồi cao quay thả đi. Nó. Tì ra đó tì mà mày. Khăn là gồm á đi. Đạo thật bình bí rõ, ạ tình mà mùi rõ, đập xí vì xí gà mùi bí rõ rì gà tí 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 tòa rà. Nó? Khá nà gù rè mà tí nì rà. Ê rà gù, lô xí nì quê lê, dạ mà là, mì dạ hông. Tí rà tí mà mê, nó? Ê mà mê rè tà bò lì rì hà, tí chá xín á chì lại lô xí. Cô chá nì rè, ạ tàng lì rì hù chì lại nè. Tà lông bì tà lông chá bì bèo tòa rà rì. Ở đây cả xíu nì rè chèm mà lè mà chì. Quên tè kì lì châu tòa rè, thuật tè kì lì yào lè, thuật tè kì lì châu tòa rè, quên tè lì yào lè nè hò. Tòa nà, nì yà tì lè gông nà rà chì lì. Thế bóng là dàn tì yà gà nì xà vì tì yà vui rì chèm bà nà kù tì nì xà lì yà nè bìa sò bì rò bà. Thà yù yà nì rà vè lì. Mà mì yà tà bò rì hà rà bìa nì rà vè. Ê rò, chèm ngà tà yù yà mò vù gò nè yù yà vè. Kā lo kata di buddha ni tava ni wa dhātana. Achei ha darwari ho sābhyate. Sābhyate so, achei ho le sābhyate, darwari ho le sābhyate. Kino sōlo. Ero achei kong tōhare so ra, lūre ga matame. Oh, achei na kong ne lo thien. Kaya ho maro. Ko siya bhari yu dhāre thien no. Nūpyo mu ālau yu dhāre. Achei kong ne so, dhīka ni nūpyo ra nephya mashita hu. Nếp xe ngā chá rõ, xin yô lā vi, hô nào yê chá rõ, bố xin yô lā, hô nào yê chá. Bá rì yú tá rõ rõ, kô yê nú biu mù rì, á lâu ngô chê ngā yú tá rõ. Chê ngô nà nè ám nhạc, lù rì yê nú biu mù rì, ạ tà xì vi tá rì, chú yú tá rõ á rì. Bá nè ưu bà mà tù rõ sô lù xin, yê gán yê thà rì, miê mù chá lì mè. Nó? Họ rèn ạ pao đô ạ chi ạ đai nô sô bì rò chi nam yô xì đè, nó? Ây mà yá lai đè khá, tà chè yá lai yên tà khá tù dò rà, nó tà chè yá lai yên tà khá tù dò rà, nó? Ây, thà chá mô lô, yá gán chi miô tù yê xì tù, yá đai tù dò rù, mà gà rì wà lê ngà mà sô rà. Kà gà bà tù zà gà rô nô sô nô xì, kê mì mê ngà tù phì gò hò rè tì yà. Chà gà nhà đề khả mà á rè thì ạ tay tên mạ ạ lây chi hà tố tù tòa rè bò. Tà chè yà lạy tà chè tù tòa. Lù mà lè vè tà nì kùng yà tà tì yà tù tòa. Chè là rè lù mà ông mì nì nè tù tòa rà ạ rà. Nó? Tà phê vè nì vù yà yà đì nè tòa vì lù tì lù bì o rà. Nó? Tà yà kùng tòa yên tà yà yò tòa vì. Tà nì kùng tòa yên tà nì yò tòa. Tà gà ạ nì xà gù. Khá vui vui gà thì sinh nhân sinh ra chi mẹ xuyên, đi lù bó thay nè bó. Thì đấy, anh đi cắt sinh nhân sinh ra chi mẹ xuyên đó.
ကုပ္ပစီဘီအကုပြက်နေတယ်သဘောတရားတွေဟာအမတ္တမထင်ရှားတယ်ဆိုတာတွေးတော်ဆင်ញင်ပြီးတော့မမြဲဘူးဆိုတဲ့အမတ္တညာကုစိတ်ထဲမှာထုံမှန်းပြီးတော့လေ့ကျင့်ထားရမယ်ဘယ်ရမှမမြဲဘူးဆိုတာကိုဆင်ញင်စဉ်းစားထားပါအဲ့လိုဆင်ញင်စဉ်းစားလို့ရှိရင်ဘာတွေကိုဟန်တန်းနိုင်လာတော့ဆိုလောကလူတွေကဘယ်ပေါ်မှာမမောနေကြတော့ဆို လာလာပါရီပေါ်မှာမမောတယ်။ຢາရူရလာရင်အဲ့ဒီຢາရူကိုတက်တက်လို့ထင်တယ်။ငွေကြေးတနာရလာလို့ရှင်အဲ့ဒီငွေကြေးတနာနဲ့ကိုယ့်ကိုထင်ကြည့်။နော်။မော်ရံကားကြီးစီးရပြီဆိုလဲထင်ကြည့်တယ်။ဘယ်နည်းစီးရမှာတော့။ရွေ့နေတာပဲလေ။အားလုံးဟာပြောင်းလဲနေတာ။ပြောင်းလဲနေတာဆိုတော့ရလာတဲ့အရာအခက်သိမ်းဟာလည်းပဲပြောင်းလဲနေတာတွေရှိပဲ။ တခုမှကိုယ်လက်ထဲမှာရှိတယ်လို့မအောင်မိတ်လေနဲ့မြည်ရည်တွေကမြည်တည်မြည်ထဲကရည်တွေစီးနေတယ်လို့ပဲသူကရွေ့အားလုံးကရွေ့ရွေ့နေတော့ရတဲ့အပေါ်မှာလည်းပဲဟိုစိတ်ကအထင်မကြီးတော့အနိစ္စတင်ညာကိုပွားထားမယ်ဆိုလို့ရှင်ဘာကြီးရရဘလောက်ကြီးတဲ့ရာလူကြီးပဲရရဘလောက်ကြီးတဲ့စီးစိမ်ပဲရရနော်ဘာပဲရလာရလာကိုရတဲ့အရာမှန်သမျှဟာပျက်စီးမဲ့အရာတွေကြီးပဲအကုန်လုံး ခိုင်မြဲတဲ့အရာတစ်ခုမှမရဘူးဆိုတာကိုစဉ်းစားတတ်လာ။အဲ့တော့ရလာတဲ့အပေါ်မှာသူကမမောမှုတွေ့တာမှုတွေကင်းစင်ပါ။နောက်တစ်ခုလာဘတက္ကာရလူတွေကအယုသေးခန့်ညင်းနေဘယ်သူပဲဖြစ်ဖြစ်ကိုယ်ယုသေးလေးစားတာသဘောကျ။ဘယ်သူကပဲဖြစ်ဖြစ်ဖေးဖေးမမနဲ့တလေးတစားလုပ်ပြီးရင်သဘောကျတက္ကာရ။ အဲ့ဒီတက္ကာရပေါ်မှာမမောနေတာလေမမြဲဘူးဆိုတာမစဉ်းစားလို့ရှင်အဲ့ဒီပေါ်မှာလည်းမမောတတ်တယ်နောက်တစ်ခုကတိလောကလူတွေကအကျော်ဆုံးဆိုတာကိုလည်းသိမ့်မဲ့ဖိမ့်ပေါ့နော်နာမည်ကြီးခြင်းနဲ့နာမည်ကြီးခြင်းနဲ့နာမည်ကြီးအောင်ကြိုးစားကြတိလောကလူတွေများခြင်းနဲ့နာမည်ကြောခြင်းနဲ့မကြီးကြီးအောင်စလုံးအကြီးကြီးနဲ့ရေးတယ်နော်မကြောကြောအောင်ကြောညာတယ် အဲ့ဒါလို့အမျိုးမျိုးတိလောကဆိုတဲ့ဂုံတရင်ကြီးမှမှုပေါ်မှာလူချင်းကြတယ်မဲ့မောကြလူတိုင်းလူတိုင်းဟာဒီလိုတွေဖြစ်တယ်အဲ့ဒါတွေဒီပေါ်မှာမဲ့မောမှုတွေထိမ့်သိမ့်သွားနိုင်အောင်အနိစ္စတင်ညာပွားပေးပါတဲ့အဲ့ဒါဆိုလို့ရှင်ရလာတဲ့ຢາရူပဲရရစီစဉ်ဥစ္စာပဲရရရလာတဲ့အပေါ်မှာလည်းပဲအလွန်ကြီးအထင်မကြီးတော့ဘူးကိုယ့်ကို တက္ကာရလူတကာရဲ့အယုသေးခံရတာလဲတလောက်ကြီးအထင်မကြီးဘူးတိလောကကျော်စောကိတ္တိတွေရလာကဘာကျော်ကျော်ဘာကျော်ကျော်ကျော်တာတွေမှန်သမျှလည်းခရီးမဆိုင်တော့ဘူးပေါ့ဒီလိုဖြစ်လာတယ်နော်အကယ်၍အနိစ္စတင်ညာမပွားဘူးဆိုရင်ရလာရင်လည်းလူကမန္တတတယ်လေအယုသေးခံရရင်လည်းမန္တတတယ်နာမည်ကြီးရင်လည်းမန္တတတယ်လူတွေကနာမည်ကြီးရင်မန္တတတယ်နာမည်ကြီးလို့မန္တတတယ်ဆိုတော့ဒီနာမည်ကြီးတာတော်တော်လုံးကြီးမှာမဟုတ်ဘ
เป็นยามะต้องมียาเราเปล่าเนาะเอ้อหลุจ่าได้เฉยไม้ยောက်ลุษิ่งมะตะมะขันษาได้หลุเปล่าจ่าได้เนาะอีเอ้อหลุมิวริบ่ผิดอ๋อปัญญ์มุยาอ๋อบาละวะมะเนอานิสัตติญญาเบยามะบ่เมยผู้สู่เราโกตะนะมะนะลงตวยปวามะสิญญ์เปบุโลอะเดหลุนิพพานยาละมะยาละอัตถาอ๋อเนาะโลกะจี้มานิราไทนาชื่อตองดาลิปอไปยามะหลุหลุเปล่า เนาะนิรัตถัยนะชื่อบ่ต้องลุบดอกกูดอกกระหังกูจัญญะคันไหนเลยลุรู้สู่ล่ะพอน้อรู้กูปวายมาก็อนิจจังทุกขะติญญะไม่แย่ได้อปอมาดูเรียกไม่แย่มั้นเนาะติดได้แต่ว่าชำนาญเลยลุทินน่ะเอริไม่แย่ได้อาหาทุกขะสู่เราพิญญ์เอาปวาดาที่ทุกขะก็อนิจจังชุตองก็ตั้วได้ทุกขะเนาะ ทุกข์ก็2မျိုးရှိတယ်လို့မှတ်တာ3မျိုးလို့ပြောတာပေါ့ဒုက္ခဆိုတာဘာလို့ဆိုဒုက္ခဒုက္ခဆိုတာဒုက္ခဒုက္ခဆိုတာသွားကြိုက်တာရောနားကြိုက်တာရောခန္ဓာကိုယ်ထဲမှာဒီနေမကောင်းလို့ခံရတာပိဏီအကုန်လုံးဟာဒီဒုက္ခဒုက္ခလို့ခေါ်တာစိတ်ဆင်းရဲတာတို့ကိုယ်ဆင်းရဲတာတွေဒါတွေကဒုက္ခဒုက္ခဝိပရိနာမဒုက္ခဆိုတာချမ်းသာကိုခေါ်တာချမ်းသာဟာပြောင်းလဲသွားတာနဲ့တပြိုင်နက်ဒုက္ခဖြစ်သွား တင်္ခါရဒုက္ခဆိုတာမမြဲတာကိုခေါ်အခုအနိစ္စေဒုက္ခဆိုတာတင်္ခါရဒုက္ခကိုပြောတာ
ถ้าเส้นเมียมาเมียนายนาดูเรียกนี้เดี๋ยวข้าดูข้าดูข้าวนี้ละดูข้าดูข้าของใกล้ไรถ้าเอาละข้าน่าไรถ้าเนี่ยดูข้าดูข้าเอริดูข้าว่านี้ละเต็งข้าระดูข้าจะรำนี้ถ้าโตเอร่าคู่เบี้ยระอันนี้สิดูข้าเป็นยาอันนี้สับเช่นนี้เลยมันมีเรื่องอย่างเดียวคือว่าดูข้าพับลูรู้สึกเช่นเช่นเป็นเช่นนี้อ่ะมีเรื่องดูข้าเป็นนี่ละ จะทารุมาไม่ยากละจะทารุไม่ยากเอาน้ำเช็คขันนี่อะไรเพราะว่ายี่เดียมาพ่อยี่เดียวเรื่อยๆนี่นี่จะอะไรถ้าจะบอกลูกมาเมียเรื่อยขันอากูยี่อะมาเมียดีตัวจังทุกข์ว่าลูกที่มัดเต็งยาวกูเสกเทมาเลี้ยงเป็นธรรมที่เต็งยาเนี่ยเสกกูด้วยวิโรเลี้ยงเป็นว่าทุกข์ว่าด้วยวิโรเลี้ยงเป็นลูกเชนเป็นลูกฮารีจูชิลาโรสุแต่เมื่อถ้าอาทว่ามาเปลี่ยนเนี่ย กูดูโลว่ามาเปลี่ยนเนี่ยสุดเลยอะไรเปลี่ยนเนี่ยเพื่อชาติไหนเนี่ยมาเปลี่ยนเอาบุพารุรุสุมาเมียบุมาเมียมุริอาเมียรันเดลเลสันทุกข์ไปนี่เรื่องอาเปลี่ยนนี่ลูกมาเพียบผู้ห้องอาลาเดียเฉยเพ่งด้วยบิดอเนียร์กอดเดซ่าเปลี่ยนนะเวดาทียาดงลาวิริยาเรกงสุนโลทาระประมาณละกามกงอายุนี่เรามาเปลี่ยนนี่ละเมนี่ละ อภิสวรรคนะเพราะว่าเจ้ามันเส้นยังมันเส้นสามเณรนี่ละเอราดีกงลุงเกณฑ์ตอนไหนมาเร่จารีก็ตั้งแต่ยาเร่มาทุกข์ขับเชื่อพยาเร่จีเวกงทุกข์ขากับมันล้นไหนเนี่ยยาเอราจะมาลุกน่าสมะอภิสวรรคนะมันเส้นสามมันเส้นยังไม่เนี่ยมันจะไม่นี่ละฮะไม่ได้มาอันนี้ยามยาเร่ลุก เปล่าที่อ๋อที่เดียร์เรียกผมมาเปลี่ยนยี่เจนุเมลี่ยี่เจนุผมมาเปล่าที่อ๋อตู้เสียเทมาเทียนยันลาลงสุดกูตั้งมาลูกถามโมนี่เลยปกูจะเสียจีเบสุดเลยมีมิวลูกอะคุดีเปลี่ยนยี่เจนุมาจูซาเจนุกูจะกังวลไหนมาจูซาเจนุเมลี่ยี่เจนุสุราฮะเอ็มดามาเจ้าเสียกังวลยารีเวลุมีนลาไหนเนี่ยที่เดียร์กูพามีอัตโตเชนจ้า กูเลี้ยงบีรอบีอ่ะไม่ที่รู้มีนั่งด้วยแต่เมื่อสมัยก็เล็กๆเช่นตัวมูฮอร์อะไรเนาะนี่สิเนี่ยเพราะว่ามาดูแลดูแลด้วยเอ็มดามะอัตโนมัติเนี่ยเช่นเส้นพอน้าสูงเตียนยาจะคู่กันบารอนเส้นทุกขีนัดตาเตียนยาแต่นัดเอาทุกข์ชูรองานิฮอร์เลยตัวบ่นัดเอาไม่กันนัดเอามาเลยนัดเอาทุกข์ชูรองานิฮอร์ละเนาะนายดังรูปังอาบารายะตั้งวันเดียสะ ทุกข์ชูรองานิเปียวระทุกข์ชินลูกกูบามาไม่ได้ไหนเนี่ยนัดดาลูกที่รู้สูรุระเนาะกูรู้ได้ไม่ใช่เดียร์อย่างเอรันลูกนัดดาเตียนเนี่ยกูสิกุลเลี้ยงเปียวระเพื่อมือเปียมือเดียร์มีแรงกันนิสเซนนี่เดียร์ทุกข์เดียร์มากูบามาไม่ได้ไหนบูสูรุระนัดดาเตียนเนี่ยเลี้ยงเปียวระ เอรินลูเลี้ยงเปี๊ยลูเช่นพับเช็ดดงสระแต่สิกูขันากูไว้เพื่อสิกูเอ็บเบียนมาไว้เพื่อสิแต่เมียรีมาไว้เพื่อสิเนาะอาลุงอปอมาพับเช็ดหลานเอเลสเองงาสุเรมาเยนเอตุยรีงาฮาสุเรมาเยนเอตุยรีมามานาลีการียาเกณฑ์ตัวไหนเนี่ยดิลุสุลุอหังการะสุระ งาลูกเปียวระที่นี่ยามะมานาอุเปียวระมหาภูอหังการะสุระเทติงางาฮะที่อดุยนักขุศิงาสุระอดุยฮะเทติยะอดุยที่นี่ยามะวันนี้ตัวมโยสิเนี่ยอีตัวหามาตมีเนี่ยตัวมโยเนี่ยงาสุระอัตตาอุเปียวระงาหาสุระอัตตานิยาอุเปียวระอหังมามาสุระลุริยาจีกุขันากูจีบิโร ขณะกูเวงาลุเปียวเลยงาหาลุเปียวเลยเอริงามาหูเพนเนงาลุลุสีระดูการลุสีระรู้สึกเทติยาลุสีระลุที่ลุสุลุเลยมาเยนเนี่ยมีเด็กคู่อันนี้พี่ป๋องสิงาหาลุเทน่ะดูจังเทน่ะรู้มานะแต่น่าจังเทน่ะรู้ที่ลุสุลุเลยเนาะอาหารการะมามังการะมานานุเดียมานะกูกูเทนนี่เลยเทนนี่ เอองาลุเทนี่เด็ดที่อดุยดีงาลุด้วยเด็ดที่อดุยดีงาหาลุด้วยเด็ดตนาอดุยดีเนาะ
อารมณ์ไหนเนี่ยสุเรมานะอตวยริอารมณ์จောက်เกินตัวနိုင်တယ်ဒါတွေကိုအကုန်လုံးလွန်မြောက်သွားပြီးတော့စိတ်ဟာတဏမာနဒိဋ္ဌိဆိုတဲ့ပပ္ပင်စတရားတွေကနေလွန်မြောက်သွားနိုင်တယ်လို့ဆုံးလို့တယ်အနတ္တကိုကြာကြာနာနာမိမိတဏမာအနတ္တတင်ညာနဲ့၄ချက်ပြီးမယ်ဆိုလို့ရှင်ဒီအတွေးတွေအားလုံးကြောက်เกินตัวနိုင်ပါတယ်လို့ရသော်ပြတယ်လို့ဟောတာเนาะ အဲ့လိုမာနတရားတွေလုံးဝလွန်မြောက်ပြီးတော့ကိုယ်စိတ်လေးမှာတဏှာဆိုတာလဲမကိန်းလာတော့ဘူးဒိဋ္ဌိဆိုတာလဲမကိန်းလာတော့ဘူးမာနဆိုတာလဲမထောင်လွှမ်းလာတော့ဘူးအားလုံးတဏှာမာနဒိဋ္ဌိဆိုတဲ့ဒီမှားရွင်းတဲ့အတွေးတွေကြောက်ကင်းသွားပြီဆိုလို့ရှင်စိတ်ကလေးဟာမကောင်းမှုတွေအားလုံးကကိလေသာတွေကအပူပန်တွေအားလုံးကနေလွတ်သွား အဲ့လိုလွတ်သွားတဲ့ဉာဏ်ဉာဏ်နဲ့စိတ်ကလေးကိုရနိုင်တယ်လို့ဟောလို့မြတ်စွာဘုရားကတင်ညာခုနှစ်ပါးလေ့ကျင့်ပွားများအထုတ်ဖို့ဆိုပြီးတော့တတ္တတင်ညာသုံးပါမြတ်စွာဘုရားကလည်းဟောကြားတော်မူတာဖြစ်ပါတယ်အဲ့ဒါကြောင့်တရားချက်ခင်သူတော်စင်ပြိဿံပေါင်းတော့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့လေ့ကျင့်ပွားများတင်ညာများဒီတရားကောင်းစဉ်ဖြင့်ဟောကြားအပ်တဲ့ ရှိဥစွာအတုပတင်ညာအတုပတင်ညာပြီးတဲ့အခါကျတော့မရဏတင်ညာအာဟာရပဋိကုဏတင်ညာတဗ္ဗလောကေအနာပိရတိတင်ညာအနိစ္စတင်ညာအနိစ္စေဒုက္ခတင်ညာဒုက္ခေအနတ္တတင်ညာလို့ဆိုတဲ့ဒီတင်ညာခုနှစ်ပါးဖြင့်မိမိရဲ့စိတ်ကလေးကိုစွန့်ဤထက်လာအောင်လေ့ကျင့်ပေးထားမယ်ဆိုရင်မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့ လက်တွေ့အကျိုးကျေးဇူးတွေကိုရရှိအောင်မြတ်မကနောက်ဆုံးမှာနိဗ္ဗာန်ချမ်းသာထိအောင်မျက်မှောက်ပြုနိုင်မှာဖြစ်တယ်လို့ကိုစီကိုစီသဘောကြပြီးတော့တင်ညာခုနှစ်ပါးကိုပွားများအားထုတ်နိုင်ကြပါစေကုန်သတည်းအာမင်ကဲမေတ္တာပို့ရအောင် တတဝမြာစွာမေယံကွာချမ်းသာကြပါစေတတဝမြာစွာမေယံကွာချမ်းသာကြပါစေမေတ္တာရေကြံသုံးသာဖြံ ငင်းကြံကြပါစေငင်းကြံကြပါစေမေတ္တာရေကြံမေတ္တာရေကြံသုံးငါဖြံသုံးငါဖြံငင်းကြံကြပါစေငင်းကြံကြပါစေသစ္စေကြံမာသစ္စေကြံမာစိတ်ချမ်းသာစိတ်ချမ်းသာဒုယဆန္ဒပြေပါစေ သစ္စေကြမ္မာသစ္စေကြမ္မာစိတ်ချမ်းသာစိတ်ချမ်းသာဒုယဆန္ဒပြေပါစေဒုယဆန္ဒပြေပါစေဖုန်လန္တာဒုက္ခပင်ကစားမေတ္တာပုန်နှိမ်ဒုသင်္ကမမနောတရာတိတဝေတံဘဝယံဒုသူကန္တကမေတ္တာပုန်နှိမ်ဒုသင်္ကမ สุปังปุอะเมตตาตะหูยองอยู่ปาวินงวยลาเมเนยองเย็นเสยยงบ้องซงยะอะเจญจองตะเวตันจึมเมอุตตงลงซงมยาซวาตัตตวะโดอิมโนตระติเมเมผุเซนเอจีลินติเยเซนจีติญเซนณะลุงดิหุโดเยอัยนี้อะตเวนัยทุกขะปิงกะสาสินทาวระอิมะจีตาตายาปวนลันฉันนาทุกขะดิหุโดกุมุตตระจาบันโนติ ဖုန်လန်တော်ဝန္တာရှင်မြူဝုံမုံလူလျေကြည်နူးပွဲကြုံဖူးပွင့်ကြကုန်သည်ဖြစ်၍တုကန္တကလေအောင်လေးတဲ့ရောရှက်တင်ပြန်ပြီတည်ဒီဟုသောယနန်တို့သည်ပဝါယံတုကောင်းစွာမဲ့သွေးကြိုင်လိုက်၍နေကြပါစေကုန်သတည်း